มาใด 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 มาเด้อ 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 มื้อนี้มีนาสิพาไปเฮ็ดอีหยังว่าติ มื้อนี้สิพาไปย่องใบย่านางเนาะจ้าพี่น้องจ้า แต่ว่าอันมีนาก็สิเป็นคนมักยากแหน่จักหน่อยเนาะจ้า ถ้าบ่มักยากก็ซื้อน้ำมันมาแล้วก็แล้วเนาะค่ะ เพราะว่าซุมื้อนี้เพิ่นเฮ็ดอัน เพิ่นปั่นเป็นน้ำมาเรียบร้อยเนาะค่ะ แต่ว่าอันเพิ่นปั่นมา เพิ่นก็สิผสมน้ำหลายแหน่จักหน่อยเนาะค่ะ เพราะว่าเพิ่นเฮ็ดขายหั้นนะ แต่ว่ามีนาอยากได้แบบเข้มข้น มีนาก็เลยซื้อมาย่องเองเนาะค่ะ เพราะว่าไปตลาดนัดมานั่นนะ ไปตลาดนัดมาแล้วเห็นใบย่านางงามๆ ก็เลยคิดว่า เออ ซื้อมาย่องเองเบิ่งจักบาดก่อนนะ บ่ได้ย่องใบย่านางโดนแล้วว่าซั้น มาฮอดแล้วเฮาก็เด็ดใบย่านางออกจากเครือแล้ว เฮาก็สิไปล้างจักสองสามน้ำเนาะจ้า ทำความสะอาด เอาขี้ฝุ่นขี้ดิน เอาใบหญ้าออกเรียบร้อย เพราะว่าเฮาสิเอาไปย่องเนาะจ้า แล้วเฮาก็สิล้างมือของเฮาให้สะอาดเนาะค่ะ ปกติมีนาก็สิใช้เครื่องปั่น แต่เครื่องปั่นของมีนาแหย่จิน้อยไปเป็นที่เรียบร้อยแล้ว เฮาก็เลยสิใช้มือเฮานี่ล่ะค่ะ ย่องเลยค่ะพี่น้องค่ะ เหลียวเบิ่งหน้าบักอันนั้นละอยากย่องคือใบย่านางเนาะค่ะพี่น้องค่ะ เว้าไปเว้ามาก็ได้อยากย่องเบิ่งคักๆ เบิ่งเด้ มาพี่น้อง อันนี้คือการย่องใบย่านางเนาะจ้า จับมาแล้วก็ย่องๆๆๆ คือกับการซักผ้าเลยจ้าพี่น้องจ้า แต่ว่าอันนี้แค่เป็นใบไม้เนาะจ้า ย่องไปย่องมาน้องก็สิมุ่นอุ้ยปุ้ย แล้วก็สิมีน้ำเขียวๆ เนาะจ้า ถ้าเฮาอยากได้เข้มข้นหั้นนะ เฮาก็สิย่องอยู่นี่ล่ะจ้า บ่ต้องใส่น้ำหลายเด้อจ้า เพราะว่าถ้าอยากได้แบบเข้มข้น แต่ถ้าผู้ใดบ่อยากได้แบบเข้มข้นก็สิแบบว่าใส่น้ำหลายๆ เนาะจ้า แต่ว่าอันนี้มีนาสิแบบว่าสกัดน้ำใบย่านางแบบเข้มข้นว่าซั้น แบบว่าสิเอาไปอ่อมใส่ผักขี้เหล็กเนาะจ้า สิแกงผักขี้เหล็กสูตรดั้งเดิมว่าซั้น ผู้ใดเคยกินบ่สูตรดั้งเดิมว่าซั้น สูตรบ่ซ้ำจำสูตรบ่ได้ก็แม่นกับข้าวมีนานี่ล่ะจ้า เฮ็ดไปเรื่อยๆ แล้วก็กินเองแซ่บเองคือเก่าค่ะพี่น้องค่ะ ย่องไปย่องมาก็สิเข้มข้นเติบแล้วเนาะจ้า ใช้เวลาในการย่องใบย่านางนี่ก็ประมาณครึ่งชั่วโมงจ้า ถ้าตั้งใจย่องเด้ ถ้าบ่ตั้งใจย่องก็โดนเติบอยู่ค่ะ เพราะว่าอันเบิ่งหนังไปแหน่ เบิ่งซีรีส์ไปนำ แล้วก็ย่องไปนำเนาะ เบิ่งพระเอกหั้นนะ แล้วก็สิมีคนมากวนอารมณ์เฮาแหน่จักหน่อย เพราะว่าก็ตามนั้นล่ะค่ะพี่น้องค่ะ ชีวิตแต่ละมื้อแต่ละเดย์บ่มีอิหยังหลายดอกค่ะ มื้อนี้อากาศก็ร้อน ร้อน ร้อน ร้อนอ้าวแฮงเนาะค่ะพี่น้องค่ะ จนบ่อยากเฮ็ดอิหยังพู้นล่ะ มันร้อน จนสิอยากนอนแก้ผ้าตากพัดลมอยู่พู้นล่ะ แต่ก็เฮ็ดจั่งใดล่ะ มันก็มีแนวเฮ็ดคือเก่าเนาะค่ะ ชีวิตคนเฮา มันสิอยู่ซื่อๆ บ่ได้ แฮงซุมื้อนี้แบบอิหยังชีวิตขับเคลื่อนด้วยเงินเนาะค่ะพี่น้อง แล้วอิหยังก็แพง ตอนนี้แพงทุกอย่างเลย ยกเว้นค่าแรงยังบ่ทันได้ขึ้นค่ะ แต่ก็บ่เป็นหยังค่ะพี่น้องค่ะ ถ้าเบิ่ง ลองสู้ต่อไปเบิ่งสักพัก หรือว่าสิได้เฮ็ดงานอยู่ต่อไป หรือสิได้กลับไปเฮ็ดนา ไปเฮ็ดนาขายข้าว เพราะว่าลองเบิ่งนี่ล่ะค่ะพี่น้องค่ะ ซุมื้อนี้อิหยังก็เปลี่ยนไปหลายอย่างเนาะค่ะ การดำรงชีวิตมันก็ต้องใช้เงินในหลายๆ อย่างเนาะค่ะ แล้วมันก็มีแต่แนวแพงๆ ถ้าบ่ไหวก็คือสิได้กลับไปเฮ็ดนาขายข้าวแล้วล่ะค่ะพี่น้องค่ะ คือสิได้เซาเป็นพนักงานแล้วล่ะ ก็ลองเบิ่งสักตั้งก่อนค่ะพี่น้องค่ะ บ่ฮู้ว่าสิอยู่รอดบ่หรือจั่งใดเนาะค่ะ แต่ถ้าอยู่บ่รอดก็กลับไปเฮ็ดนาขายข้าวพู้นแหล้วพี่น้อง แต่ว่ากลับไปเฮ็ดนาขายข้าวนี่ก็พอแฮงอยู่ดอกเนาะค่ะ เพราะว่าน้ำมันมันแพงหั้นนะ น้ำมันมันแพงแล้วก็คิดว่าปุ๋ยก็สิแพง แล้วต้นทุนในการผลิตของเฮามันก็สิหลายกว่าเก่าหั้นนะ มันก็ทุกอย่าง ทุกสิ่งทุกอย่างมันก็ต้องใช้เงินเนาะค่ะ อยู่ไสก็ได้ใช้เงินค่ะพี่น้องค่ะ นอนอยู่ห้องก็ได้ใช้เงิน ซุมื้อนี้บ่มีเงินนี่แม่นแย่อยู่ค่ะ บ่มีเงินนี่โอ้ บ่มีแฮงหายใจพู้นล่ะค่ะ แต่ละมื้อแต่ละเดย์ คันบ่มีเงินนี่โอ้ ชีวิตแย่เลยตอนนี้นี่ บ่คือสมัยแต่ก่อนเนาะค่ะ ซุมื้อนี้ชีวิตขับเคลื่อนด้วยเงิน ถ้าบ่มีเงินนี่จบเหตุเลยค่ะพี่น้องค่ะ แย่จิน้อยคักๆ เลยแหละค่ะพี่น้อง อันนี้ก็เบิ่งสกัดเข้มข้นเนาะ หลังจากที่เฮาย่องไปครึ่งชั่วโมงค่ะพี่น้อง แล้วๆ ก็เกือบสิส่ำเครื่องปั่นพู้นล่ะค่ะพี่น้อง โอ้ย มุ่นอุ้ยปุ้ย น้ำก็เข้มข้นแบบคักเลยค่ะ อันน้ำย่านางนี่ก็สิเอาไปปรุงอาหารได้หลายอย่างเนาะค่ะพี่น้อง แกงหน่อไม้ก็ใส่น้ำย่านางเนาะ ถ้าเป็นภาคอีสานเฮาแกงเด้ แต่ถ้าภาคอื่นเพิ่นก็สิใส่เป็นกะทิ บ่ฮู้คือกัน แล้วแต่พื้นที่บ่คือกันเนาะค่ะ ในการเฮ็ดกับข้าว แต่ว่าอันนี้ก็ยำแกงเห็ดก็สิมักใส่น้ำย่านางเนาะจ้ะ แกงขี้เหล็กก็ใส่น้ำย่านาง แกงหน่อไม้ก็ใส่น้ำย่านาง แล้วแต่ผู้มักเนาะจ้ะ คนบ่มักก็บ่มัก แต่ว่ามีนาว่าใส่น้ำย่านางมันแซ่บมันนัวแหม น้ำย่านาง โอ้ย เบิ่งสะออนพี่น้อง สูตรเข้มข้น ย่องไปย่องมาก็แล้วแล้วเนาะค่ะ แล้วเฮาก็สิ แต่ว่าเฮาบ่ได้กรองเอาใบมันออกเนาะจ้ะ เหลือใบมันอยู่หน่อยๆ แต่ว่าบ่ได้เอาออก เฮาก็สิเทใส่ขวดเนาะจ้ะ ฮ่ายใส่ขวด แล้วก็สิไปใส่ตู้เย็นไว้ สิเก็บไว้เฮ็ดกับข้าวเนาะจ้ะ บ่ฮู้ว่าสิเฮ็ดเมนูอิหยังแหน่ แต่ว่าที่แน่ๆ ก็ซื้อผักขี้เหล็กมาต้มไว้เรียบร้อย ก็สิแกงอ่อมผักขี้เหล็กเนาะจ้ะ แต่ว่าอันนี้ก็สิบ่ได้ใส่เบิดดอก น้ำย่านางนี่ก็หลายเติบ สิได้แกง หรือว่าสิได้ซุบหน่อไม้อยู่จ้ะ ถ้าซุบหน่อไม้ก็สิได้ใส่น้ำย่านางที่เฮาย่องมื้อนี้ล่ะ เพ เพราะว่ามันก็ใช้ได้เฮ็ดกับข้าวปรุงอาหารได้หลายอย่างเนาะค่ะ ก็เลยยองไว้ 10 บาท อันนี้เราบ่ได้ใส่น้ำหลายเนาะจ้ะ ใส่น้ำส่ำที่เห็นนี่แหละจ้ะ ถ้าเราใส่หลายก็ได้หลาย ใส่น้อยก็ได้น้อย อันนี้ประมาณขวดหนึ่ง แต่ว่าบ่เต็มขวดคักแล้ว แล้วเราก็ไปแช่ไว้ในใต้ช่องฟรีซเนาะค่ะ บ่ได้เอา